స్టాప్ జస్ట్ హీట్ మిక్స్ రిలీఫ్. కాలంతో సంబంధం లేకుండా ఎప్పుడు దగ్గు జలుబులతో బాధపడే వాళ్ళకి టాప్ మోస్ట్ హోమ్ రెమెడీ మ్యాజిక్ లాగా పనిచేస్తుంది. దీన్ని ఇప్పుడే ఎలా తయారు చేయాలో చూపిస్తాను రండి. డైలీ పోస్ట్ అంటిల్ ఐ రీచ్ 1K సబ్స్క్రైబర్స్. టుడేస్ డేట్. జస్ట్ కొంచెం వాము, మిరియాలు, దాల్చిన చెక్క వీటిని చక్కగా రోట్లో పౌడర్ చేసేసుకోవాలి. తర్వాత ఒక అరచక్క నిమ్మరసాన్ని కట్ చేసేసుకొని గింజలు తీసేసుకొని ఇలా చాకుతో గుచ్చితే కొంచెం నిమ్మరసం పైకి వస్తుంది కదా, దానిపైన ఈ పౌడర్ని మిక్స్ చేసేసుకొని అదిమితే గట్టిగా అతుక్కుంటుంది అనమాట. సో దీన్ని స్టవ్ పైన ఇలాగా ఒక మట్టి ప్రమిద పెట్టేసుకొని నిమ్మ చెక్క కూడా పెట్టేసుకొని సిమ్లో ఒక 2 నిమిషాలు వెయిట్ చేయాలి. తర్వాత టిష్యూ హెల్ప్ తోటి గిన్నెలోకి నిమ్మరసం అంతా పిండేసుకోవాలి. సో అందులో కొంచెం హనీ వేసుకొని కావాలంటే సాల్ట్ కూడా వేసేసుకుంటే కోల్డ్ కాఫ్ ఉన్నప్పుడు 1 to 3 డేస్లో 3 డేస్ 2 పూట్ల తాగితే మ్యాజిక్ లాగా పనిచేస్తుంది. వెంటనే రిలీఫ్ వస్తుంది. ఈ టిప్ని మీరు ట్రై చేసి ఎలా ఉందో కమెంట్ చేయండి. వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్.